이게 그 삐약. 애기 6시간 동안 됐어요? 출산했는데 거의 한 4시간 동안 삐약. 삼각대 삐약. 놓고서 애들 나오는 거 삐약. 찍었어. 야 그거 아 진짜요? 그거 거의 여기가 200기가 막 가까이 나오더라 찍어놓은 거. 와, 그러니까 계속 찍었으니까. 100몇십 기가 그렇게 나오더라. 갖고 지금 USB 해놨는데 아직 작업은 안 했어. 아 이거 근데 난 이렇게 잡는 게 너무 귀여운 것 같아. 맞지 꼬마야? 폴터 짜듯이. 꼬마야. 삐약삐약했지. 다 놔둬 이렇게. 이거 봐 나봐. 그러니까 뒤집는 걸 싫어해. 배 내미는 것이. 지가 스스로 이렇게 거꾸로 되기 전까지는 뒤집는 걸 싫어해. 너희들 뭐하니? 왜 서로 뽀뽀했니? 보기만 해도 하루 그냥 그리고 가겠네요. 계속 이러고만 있어도. 얘네들은 원래 페르시아는 발바닥이 검었거든. 근데 이거 우리 오늘 거의 한 달 만에 처음으로 봐본 거고 계속 할 일이 많아. 것 봐 이제 지금 슬슬 이 핑크가 이제 핑크 얘 조금 더 크지? 나도. 예? 얘 어디가? 핑크 발바닥이잖아. 아 예. 이게 조금 있으면은 며칠 있으면은 이렇게 까맣게 변해. 아이고 꾹꾹이에요. 꾹꾹꾹꾹. 꾹꾹. 이거 뭐 하는 거야? 편안하다는 거예요. 꾹꾹. 얘는 되게 얌전하네. 울지도 않고. 그러네. 그냥 그때그때 달라. 응? 엉덩이가 미끄러져 내려가. 지금 기분이 좋은 거야. 밥은 얘는 우유 먹어요? 아니 아직 모유 못 먹여. 아무것도. 그러니까 좀 엄마가 모유를 못 있으니까. 먹는 애들한테 좀 작은 애들한테 저 초유를 먹여. 초유? 고양이 분유 파는 게 있어. 아. 야. 아 얘는 진짜 이쁘게 생겼다. 뭐 인형처럼 생겼네. 며칠 전까지 쥐였어.